আজিকার শুভ দিনে 10 নভেম্বর 2025 ইংরেজিতে আন্তর্জাতিক বিষ্ণুপ্রিয়া মণিপুরী ঐক্যমঞ্চ ফেসবুক পেজহান আরম্ভ করানি অইল। এ ফেসবুক পেজ এহান আমি হংকরেছিতা বিষ্ণুপ্রিয়া মণিপুরী সমাজর ঐক্যতা, রাজনৈতিক, অর্থনৈতিক, সামাজিক উন্নতির কথা চিন্তা করিয়া এ সংগঠন এগ হংকরানির প্রস্তাব নেছিগাগ। আমারতা সাহিত্য পরিষদ আছে, সাহিত্য সভা আছে, সংস্কৃতি পরিষদ আছে, রাধা মাধব আছে, হাব্বিতা আছে, কিন্তু রাজনৈতিক সচেতনতা, অর্থনৈতিক স্বাবলম্বিতা ছাড়া জাতি আহান কোনো দিন উবা না নুয়ারতারা। রাজনৈতিক সচেতনতা অইতে গেলেগা জনতার সমর্থন লাগে। হাব্বি মানু প্ল্যাটফর্ম আহানাত আহানি লাগে। রাজনৈতিক সচেতনতা মানে ভোটে জিঙানি, অধিকার আদায় করানি, সরকাররাংত দাবি দাওয়া আনিয়া সামাজিক উন্নতি করে দেনা। আমারতা ধর্মীয় সংগঠনে নিয়ামপারা মনোযোগ দিয়া আমারতা রাধা মাধবে কাম করের, শ্রীকৃষ্ণ চৈতন্য ভাগবত সংঘই ধর্মীয় প্রচার করের, সাহিত্য পরিষদে সাহিত্যর প্রচার করের, সাহিত্য সভায় সাহিত্যর প্রচার করের, কিন্তু রাজনৈতিক সচেতনতার কোনো প্ল্যাটফর্ম আহান আমারাং নেই। রাজনৈতিক, সামাজিক, অর্থনৈতিক ব্যবস্থার গজে স্টেপ লনার মতো কোনো সংগঠন আমারাং নেই। এবং হাবিত্ত ডাঙর সমস্যাহান অইয়া দেহাদে হেতাই জাতীয় ঐক্যতার অভাব। জাতীয় ঐক্যতার অভাব অনার কারণে আমি সরকারমুখী কোনো আন্দোলন করে নুয়ারিয়ার, সরকারমুখী কোনো দাবি দাওয়া করে নুয়ারিয়ার, এবং সংগঠন এতাও দুর্বল অইলা হানতে, আন্দোলন করানির মতো ক্ষমতা হারাইলা হানতে, সংগঠন এতাও রাজনৈতিক রুলিং পার্টির অনুগামী অইয়া সম্পূর্ণভাবে শরণাপন্ন অইয়া থানার কারণে সামাজিক আন্দোলন দাবি দাওয়া তা আমি করে নুয়ারিয়ার। এহান চিন্তা করিয়া আমি আমার প্রাক্তন বিধায়ক কার্তিক সেনা সিংহ গিরক এবং মি ডক্টর মানস সিনহা, আমার পাথারকান্দির আমার কালীচরণ গাছি, রণধীর গাছি, আমার মহেন্দ্র, মনীন্দ্র, আমার জাদু, এসাদে আমার যেতা আমার সমাজে রাজনৈতিক অধিকার এবং অর্থনৈতিক স্বাবলম্বিতার দিশে আমি যেতাই আগবাড়েছি এতাই আমি নুয়া সংগঠন আগ হংকরানির পরিকল্পনা নিলাঙ্গা, উগর নাঙহান অইলতাই আন্তর্জাতিক বিষ্ণুপ্রিয়া মণিপুরী ঐক্য মঞ্চ। আন্তর্জাতিক শব্দ এগ আমি থইলাংতা এ কারণে যে আন্তর্জাতিক স্তরে আমারতা ঐক্যবদ্ধ অনা লাগে। এবাকা রাজনৈতিক ক্ষমতা আমি পুরা হারিয়া বইলাং। শূন্য স্থিতি। ত্রিপুরাত বিমল সিংহ, বিজয়লক্ষ্মী সিংহ, তরণী সিংহ, ঔরে গোকুলানন্দ গীতিস্বামীর আমলেত্ত আমার রাজনৈতিক ক্ষমতাহান আছিল। আসামে নন্দকিশোর সিংহ, মণিরাজ সিংহ, নব রাজকুমার মনু যদিও এমএলএ হিসাবে নন্দকিশোর সিংহ আছিল, তবু সাংগঠনিক ক্ষমতাল দাপট আহানল আছিলা আমার মণিরাজ সিংহ, ভূপেন্দ্র কুমার সিংহ এবং নব রাজকুমার মনু, ভীমসেন সিংহ এসাদে। এবাকাতে আমারতা পুরা শূন্য স্থিতি। ভারতীয় জাতীয় কংগ্রেস আমারে দুগো এমএলএ উপহার দিছিলা, নন্দকিশোর সিংহ, পুলকেশী সিংহ গিরক দুগো আসামের মাটিতে। এবং ত্রিপুরাতে আমার বিজয়লক্ষ্মী সিংহ, তরুণী সিংহ, বিমল সিংহ বামফ্রন্ট আমারতা পাছিলাং। এবং পাথারকান্দিতে ভারতীয় জনতা পার্টিত্ত কার্তিক সেনা গিরকও নির্বাচিত অসিল। অতএব আমারে যে দলহানে টিকিট দেছি, ও দল উহানাত আমি জিঙুইয়া প্রতিনিধিত্ব করুয়াছিলাং। এবং হাবিত্ত ডাঙর হানতে শিলচরর মতো শহরর মতো প্রেস্টিজিয়াস সিট আহানাত নির্দল প্রার্থীগ হিসাবে নন্দকিশোর নির্বাচিত অসি। আজিকার দিনে কিন্তু আমি কল্পনা করে নোয়ারিয়ার। শ্রীভূমি বুলতারা করিমগঞ্জ জাগাহানাত এবাকা হিন্দুস্তানি বেইবুনি যেতা আছি আমার কাদার, আমার লগে সবসময় মিলিয়া মিশে চলিয়ার। তানুর গছনাত আমার ভরসা আহান আছিল মণিলাল গোয়ালা, দীনেশ প্রসাদ গোয়ালা, কৃপানাথ মালা, এসাদে কংগ্রেসে নির্বাচিত অছিলা, তানুরেলো আমি অনেক চাকুরি বাকুরি পাছিলাং, দাবি দাওয়া আদায় করেছিলাং। বিষ্ণুপ্রিয়া মণিপুরী ওবিসি পেইলাং হিতেশ্বর শইকীয়ার আমলে, তরুণ গগৈর আমলে বিএমডিসি পেইলাং এবং 149 মাস্টারি চাকুরি পেইলাং। এতাত মণিলাল গোয়ালা বারো দীনেশ প্রসাদ গোয়ালার অবদান অতুলনীয়। দীনেশ প্রসাদ গোয়ালারে এবং মণিলাল গোয়ালারে কংগ্রেসর প্রতিনিধিত্ব করলা। তানুরে মুঙহানাত দিয়া আমি দাবি দাওয়া আদায় করে পারলাং। এবাকার পরিস্থিতি এহানাতে পুরা শ্রীভূমি বুলতারা জাগা আহানাত হিন্দুস্তানি বেইবুনি প্রতিনিধিত্ব করানি নারলা। যেসাদে বিষ্ণুপ্রিয়া মণিপুরী বঞ্চিত অছি, উসাদে হিন্দুস্তানি বেইবুনিও বঞ্চিত অছি। এহান তানু তিলে তিলে অনুভব করতারা। নাইলে দুর্লভছড়াত্ত কৃপানাথ মালা এবং পাথারকান্দিত্ত মণিলাল গোয়ালা নির্বাচিত অছিলা। মণিলাল গোয়ালা, মতিলাল কানু এবং মধুসূদন তেওয়ারি, তানু আমার মাতৃভাষা টটরলা, বিষ্ণুপ্রিয়া মণিপুরী ভাষায় টটরা পারলাতা। মাততে গেলেগা তানুতে বিষ্ণুপ্রিয়া মণিপুরী বিধায়কগি বুলে পারিয়ার। কারণ শিবরপুলে মণিলাল গোয়ালা আমার মানুর গাঙহানাত, আমার মানুয়ে দাঁড়া দাঁড়া মণিলাল গোয়ালার লগে তিল পারলা। আমার নীলমাধব এইগার মালঠেপে পালি সালি অইলে কিতা করলে যে কোনো সময় মণিলাল গোয়ালারে পেইলা। মতিলাল কানু কলকলিঘাট বিলবাড়ির মালঠেপে প্রায় গেলগা আমার ভাষা টটরল। মধুসূদন তেওয়ারিও সেইম। এবাকাতে আমার ভাষাহানলো কাদাত চেপসিলা, আমার ভাষারে যেতাই সম্মান দিলা, আমার ভাষালো যেতাই লেকচার দিলা। মণিলাল গোয়ালা এবাকাও আমার ভাষালো লেকচার দিল, মতিলাল কানু দিল, মধুসূদন তেওয়ারিও দিল। যে কারণে আমার বেয়াপা যেতা বাংলা টটরা নারলা, হিন্দি টটরা নারলা, তাই আমার ঠারলো টটরা পারলা। এমতাবস্থাত এবাকা শ্রীভূমি এহান সম্পূর্ণ শিলচর শহর কেন্দ্রিক বিধায়ক প্রোডাকশন বিজেপির মাধ্যমে দুর্লভছড়ার প্রতিনিধি নির্বাচিত অনা নারতারা, পাথারকান্দির মানু নির্বাচিত অনা নারতারা এবং কমিউনিটি আকখান। এহান তিলে তিলে অনুভব করতারা হিন্দুস্তানি বেইবুনি, আমার বিষ্ণুপ্রিয়া মণিপুরী এহান অনুভব না করলেও কিন্তু অনুভব করানি থক বুলিয়া নিংকরিয়ার। কিয়া বুললে রাজনীতি জনসমর্থন ছাড়াতে রাজনীতি নাওর নাই। জাত আহানর ফান্ডামেন্টাল ভোট উহানি যদি আমি আমার মানু আগরে দাবি করিয়া উগরাং বেলানির মতো ক্ষমতা নেইলে তে উ জাতুয়া রাজনৈতিকভাবে উন্নতিতে জিরো ইতাই আর নাই। আর এই হাগ্রামার নেতৃত্বে সমস্ত বড় জাতি এক হইলা, রুলিং পার্টি বিজেপিরে থ্রেটেনিং দিলা। ডেম কেয়ারে কথাটা তো তারা কিয়া, এতা জাতি তারে এক করলো আর মাইনরিটি কমিউনিটিও হাগ্রামার পিছে গেলা তা নাই। যেগর পিঠিহানাত জাতিহানর সাপোর্টহান নেই, ও গিরক উগ মানুর ভোটলো কিসাদে জিংতইতা? ওয়ালা মণিলাল গোয়ালারে যেবাকা টিকিট দিলা, সমস্ত হিন্দুস্তানি মানু ঝাঁপিয়া পড়লা, উতার লগে মুসলমান, বাঙালি, মণিপুরী যেতা কংগ্রেসি জিঙিয়া গেলগা। কমিউনিটি উহানতে রিপ্রেজেন্ট করাই লাগতই নাই। কমিউনিটি উহানেতে নিজর কমিউনিটিরে যেবাকা অফার দিতারা টিকিটহানর কা, জাতীয় টিকিট আহান পানা, জাতীয় টিকিট আহান পানার সৌভাগ্য আহান, ভারতীয় জনতা পার্টিও বুলিক, ভারতীয় জাতীয় কংগ্রেসও বুলিক, এহান স্বাভাবিকহান নাগই নাই। আজি পরিস্থিতি বাধ্য ইয়া মণিলাল গোয়ালা নেতৃত্বে আমার পাথারকান্দির যেতা যেতা কংগ্রেসি মানু, পরশুরাম কানু, মতিচান হাজামগাছি, শিবু তেওয়ারি, পুরানা যেতা আমার কংগ্রেস কর্মী হাব্বি একজুট হইয়া এবং আমার হিন্দুস্তানি, বাঙালি, মুসলমান, হাব্বি পাথারকান্দির মানু একজুট হইয়া হাওয়াহান ক্রিয়েট অসেহান যে আমি কংগ্রেসর ক্যান্ডিডেটগ লাল করতাঙাই। আমার মানু যেতাই টিকিট দাবি করতারা তানুর বিপক্ষে আমি নাগই। দাবি করানি আনিলে তে মিও দাবি করে পারুরি। হত্তমে সিনিয়রিটি যদি বিচারতারা, এডুকেশন যদি বিচারতারা, তাহলে তো দাবিদারগ মি নাই। টিকিট দাবি করানি ইমান ডাঙরহান নাগই। নির্বাচিত পারানি এবং পারার মানুয়ে কারে সাপোর্ট দিতারা। মি বিষ্ণুপ্রিয়া মণিপুরীর ভিতরে টিকিটহান দাবি করিয়া যদি মি বিভ্রান্তি সৃষ্টি করুরি, উহানতে নিজে নিজে হারপানি নাই। যে আমি যে ইহার চিত্রগ যেগ আছে গতে ভাসিয়া উঠের নাই। যে আজি বাঙালি মানু কারে সাপোর্ট করিয়া আইতারা, হিন্দুস্তানি মানু কারে সাপোর্ট করিয়া আইতারা, মুসলমান মানু কারে সাপোর্ট করিয়া আইতারা, উগরেই অবজারভার এবং সমস্ত মণ্ডল, ব্লক মণ্ডল আছি, আমার স্টেট অবজারভার যেতা আছি, তাইতে উগরে টিকিট দিতাই নাই। চিত্র হতে বাকা পাতা পরিষ্কার আছে নাই, মি নাংলো নৌ মাতিক নাই। অ্যাক্টিভিটিসে আমি যেহান দেহিয়ার, আমি নাংলো মাতিয়া মানুরে দুঃখ দেনা না মনেয়ার। কামলো মানুয়ে হারপেয়া হদেইতারা, কামই মানুর প্রমাণ। তো মি যেতা যেতা মানু টিকিট দাবি করতারা, কংগ্রেসর কাম করতারা, সমাজর কাম করতারা, বিজেপি করতারা, বিভিন্ন দল করতারা, হাব্বির প্রতি অনুরোধহান যেন কংগ্রেসে, ভারতীয় জাতীয় কংগ্রেসে গৌরব গগৈ, যেহেতু তা তরুণ গগৈর পুতক, এরে জাত এহানর স্বীকৃতি দেসে উগর পুতকগ, এ জাত এহানর 149 শিক্ষক দেসে উগর পুতকগ, এরে জাত এহানর বিএমডিসিগ দেসে উগর পুতকগ, এবং আহুমগ আমার লগে রকতে মিলল। আমি যেসাদে সেমি হিন্দু, আমি যেসাদে সেমি ট্রাইবেল, আমি যেসাদে সেমি, উসাদে গগৈ এতাও বালা, মণিপুরী এতাও বালা, আমি খানি ট্রাইবেল মিক্সড মানু। ট্রাইবেলর তা নিজস্ব কালচার আহান আছে, সংস্কৃতি আহান আছে, উসাদে আমার তাও সেনামাহি আহান আছে। গতিকে সমস্ত আসামের মাঝে আমার আলাদা কাছারি বুলিক, আহোমও বুলিক, বিষ্ণুপ্রিয়া মণিপুরী বুলিক, মণিপুরীও বুলিক, আমার আলাদা এথনিক আইডেন্টিটি আহান আছে। ঔ গিরক উগই নেতৃত্ব দেরহান নাই। ভারত আসামে 15 বছর নেতৃত্ব দেছিল, উগর পুতকে বারো কংগ্রেসে নেতৃত্ব দের। গতিকে স্বাভাবিকভাবে তার প্রতি অসমৰ যত খিলঞ্জীয়া যেতা মানু আছি, অরিজিনেল যেতা সমাজ যেতা আছি, তা স্বাভাবিকভাবে এবাকা নিজর দাবি দাওয়া পূরণ নারহান দেহিয়া বিভিন্ন কারণে ঐক্যবদ্ধ অসি সময় এহানাত ইতিহাস আহান সৃষ্টি অইতইতা যে পাথারকান্দিতে বিষ্ণুপ্রিয়া মণিপুরী আগরে টিকিট দেনার কা হিন্দুস্তানিয়ে দাবি করতারা, বাঙালিয়ে দাবি করতারা, মণিপুরীয়ে দাবি করতারা হাব্বিয়ে। এহানরে যদি আমি সম্মান না দিয়া, এহানাত যদি আমি আহিজিপিয়া থাইয়ার, উতালেতে নিজর আতজাং তুপ করিয়া, জীবনকারকা বিষ্ণুপ্রিয়া মণিপুরী আর আসামর রাজনীতিত উবা না নুৱারতাই। যেসাদে নব রাজকুমার মনুরে আমি এতাপারা এজিপির গভর্নমেন্ট পার্টিহানে টিকিট দেনার পরও সমগ্র গাঁও মুসলিমে, হিন্দুস্তানিয়ে, বিভিন্ন মানুয়ে সাপোর্ট দেনার পরও বিষ্ণুপ্রিয়া মণিপুরীয়ে বিজেপি করানির কারণে নব রাজকুমার মনুরে আমি বিধায়ক করে নুৱারলাং। একমাত্র অনাপারাসিল গিরকগ ঔ সময়। যাই হোক, সৌভাগ্যক্রমে কার্তিক সেনা গিরক বারো আহিল। তো বিধায়ক আগ হিসাবে উবা নাহা। হুদ্দা বিদ্যাহান থাইলে নাইতই, জ্ঞানহান থাইলে নাইতই, দনসাম পালরও বসে। আজিকালি বিধায়ক আহানাত উবাইতে গেলে এক কতিহান দনসাম পালর এবং কতিহান ধৈর্য, কতিহান ত্যাগ স্বীকার করানি লাগের, ঔহান আমি লগে থাইয়া হারপেয়ার। এতা আমি ত্যাগ স্বীকার করিয়া জাতহানাত্ত যেবাকা গিরক আগ নুকুলিয়া আহের এবং উগরে বারার মানুয়ে যেবাকা সমর্থন করতারা উবাকা আমি প্রশ্ন করানি থক নেই। কারাং কিতা দোষ আছে, কারাং কিতা হবাত আছে, উতা বিচার করানির সময়হান আমারতা আছে মেলাগ। কিন্তু বগলকিয়ে যেসাদে তানুর গর বেলায় চিন্তা না করিয়া যেসাদে কাকেই লইতারা, ঔহানর কারণে আজি শ্রীভূমিতে তানুর কমিউনিটিহান ছাড়া আরাক আগ এমএলএ অনা নুৱারতারাতা। আজি কৃপানাথ মালাই পরিষ্কার ঘোষণা করে দিল যে সংস্কৃত টুলে পাস করেছে আগরেও এমএলএ করে নিকাল্লা দুল্লভছড়াত্ত। ঔহান তানুর একতাহান, ঔহান তানুর চেতনাহান, ঔহানরে আমি না পড়থিয়ার। গতিকে আমি যেতা যেতা আমি বিষ্ণুপ্রিয়া মণিপুরী আছি, আমারতা সংগঠনল কৌলি করানি পিছেদে করতাঙাই। কারাকারি করানি, সামাজিক পদবী পানা পিছেদে করতাঙাই। আগে মুঙেদে আছে রাজনীতি এহানাত আমি ক্ষমতা দখল করিকা। এসেম্বলিগর মাঝে আমার মানুগ আমি বরানির চেষ্টা করিকা। আজি হিন্দুস্তানি বেইবুনি, ট্রাইবেল বেইবুনি যেতা আছি, মুসলমান বেইবুনি আছি, তাই হাবিতা বিসর্জন দিয়া কার্তিক সেনার মাধ্যমে আমি আমার ট্রাইবেল জনগোষ্ঠী, হিন্দুস্তানি জনগোষ্ঠী, বাঙালি জনগোষ্ঠী এবং মুসলমান জনগোষ্ঠী উন্নতি করতাঙাই বুলিয়া একসূত্রে যে বন্ধনহান অইল, এহানাত যেন আমার মানুয়ে আমার জীবনহান বিজেপি করতাঙাই, বিজেপিরে ভোট দিতাঙাই, এসাদে মানসিকতা করিয়া যদি যিয়ারগা, উতাইলে আমি পাপে পরিপূর্ণ অইতাঙাই। এহানর গজে পাপ পৃথিবীত নেই। গিরিগিথানি খানি চিন্তা করিয়া চেইবা। আজি নরেন্দ্র মোদী গুজরাটিগ, হত্তমে সময় তার গুজরাটিগ হোম মিনিস্টার করের। হত্তমে সময় তার গুজরাটও আনি প্রাধান্যতা দের। মমতা ব্যানার্জি এই কলকাতা ঔহানরে প্রাধান্যতা দের, তার বাঙালি তার প্রাধান্যতা। গতিকে যেতা রাজনীতি করতারা তাই আমি যেতারে গপ দিয়ার, যেতার গুণ গেয়ার, তাই তার কমিউনিটি ঔহানরে পইলা চেইতারা। এতা আমার ভগবান শ্রীকৃষ্ণইও মাতেছে নাই। মোরতা হাব্বিত বৃন্দাবন ঔহানে জিঙে। কিয়া? বুলে বৃন্দাবনে মোরে খকরেসিগ, বৃন্দাবন ঔহান মোর আপনহান, বৃন্দাবনে মি ইমা নন্দরানীর অমৃত পিয়া ডাঙর অসুগ, বৃন্দাবন তাই মোরে খকরেসিগ। গতিকে ভগবান শ্রীকৃষ্ণ পিয়াওতে রামচন্দ্রইও তার অযোধ্যা ঔহানরে নিয়াম পারা ভানা পাসে। কিয়া? অযোধ্যা তার আপন। অযোধ্যাবাসী তাই তারে লালন পালন করে ডাঙর করেসিগ। অযোধ্যার প্রাণহান। উসাদে আমার ঠারহান টটরিয়া, আমার মানু ডাঙর অইয়া, আমার ইমা, আমার মাতৃজাতি আগরে ইমা বুলিয়া, আমার মানু আগই যেবাকা যুদ্ধহানাত উবারগা উপেইত আমি রাজনীতি করিয়া, শত্রুর পক্ষ লইয়া, উগরে বেলানি কাটানি চিকন। টিকেটহান যদি যেগই পেইতাই, আমার মানু আগই পানার সম্ভাবনা নিয়াম। তবে অবজারভার গিরকর লগে করিমগঞ্জে দেহা করলাং, উবাকা অবজারভার গিরকে ওই কথাখান মাতল যে তোমার জাতর ভিতরে ঐক্যতাহান নেই, যে কারণে কারাকারি আহান চলে, তুমি জাতীয় ঐক্যতাহানর চেষ্টাহান করো, গিরিগিথানি। অবজারভার উতাইও আমারতা অনৈক্যতাহান দেখলেতে উতাইও আমারে অন্য চিন্তা করানির সম্ভাবনা থার নাই। গতিকে আমি এবাকা চেয়ারার আন্তর্জাতিক বিষ্ণুপ্রিয়া মণিপুরী ঐক্যমঞ্চ, ঐক্যমঞ্চ এগত মহাসভাও আহে পারতারা, সাহিত্য সভাও আহে পারতারা, গাগারাও আহে পারতারা, চেংকুরিও আহে পারতারা, উত্তর শিয়রও আহে পারতারা, দক্ষিণ শিয়রও আহে পারতারা। ঐক্যমঞ্চগ ইলহানতে এপেইত আমি এজেন্ডাগ দেহিতা, এ মঞ্চগই ধর্মীয় বিষয়ে আলাপ না করতই, এ মঞ্চগই বানানর বিষয়ে আলাপ না করতই, এ মঞ্চগই একমাত্র রাজনৈতিক ক্ষমতা আদায় এবং রাজনৈতিক ক্ষমতা আদায়ের মধ্য দিয়া অর্থনৈতিক উন্নতি, দুগো এজেন্ডার গছনা সংগঠনগ হঙসেগ। আজি এমএলএগ, পাথারকান্দির এমএলএগ 10 বছর পুরানির পথে এমএলএ এরিয়া ডেভেলপমেন্টর রূপাগ হাবিগ কুম্পেই কুম্পেই খরচ করল। আনুমানিক আমি হারপাসি মতে বছরে যদি 1 কোটি অর বা 2 কোটি অর, সঠিক মি মাতে নারুরি, 1 কোটি বুলি আমি হুনিয়ার, 1 কোটি হইলে তো 10 কোটি নাই, 10 কোটি এতা কম পয়সা নাগই নাই। এ 10 কোটি এমএলএগই 10 বছরে বিষ্ণুপ্রিয়া মণিপুরী কইহান গাঙে, আমি হদিন হুনলাং মতে উনামর মালঠেপে 10 লাখ দেছে। তাহলে বুরুঙ্গার তিনগো মালঠেপ আছে, তিনগইতে কিয়া না পেইলাতা? কাটাবাড়ির দুগো মালঠেপ আছে, কিয়া না পেইলাতা? নালিবাড়ির দুগো মালঠেপ আছে, কিয়া না পেইলাতা? তিনোখালে দুগো মালঠেপ। আগো এজিপির সময় বিন্ধা অরিগার উগো দেনা আছিল, পিছেকার উগো কংগ্রেসর সময় দেনা আছিল। আস্তা বুরুঙ্গা জিপিগর মাঝে আমার রাসলীলা মণ্ডপর প্রেসিডেন্টগই 10 লক্ষ টাকা দেছে এবং ইতিহাসে আমার বিষ্ণুপ্রিয়া মণিপুরী সমাজর পাথারকান্দির ইতিহাসে এগো শ্রেষ্ঠ এমএলএ বুলল। শ্রেষ্ঠ এমএলএ আগই এমএলএ এরিয়া ডেভেলপমেন্টে বিষ্ণুপ্রিয়া মণিপুরী কইহান গাঙে কই লাখ দিলতা? 10 বছরে আমার পপুলেশন প্যাটার্নহান, হিন্দুস্তানি পপুলেশন প্যাটার্ন, মুসলিম পপুলেশন প্যাটার্নে এত টাকা গেল কই? কৃষ্ণেন্দু পাল তার এমএলএ এরিয়া ডেভেলপমেন্টের যেটা টাকা, এটা বিষ্ণুপ্রিয়া মণিপুরী হিন্দুস্তানি বিভিন্ন জায়গাতে একটা black and white জিগানো উচিত। যেগুলা রাস্তাঘাট হইতেছে, এইগুলা সরকারি স্কিম, সেইগুলা অরুণোদয় বা তেল বোতল, এইগুলা সরকারি স্কিম, এইগুলার সঙ্গে বিধায়কের কোনো সম্পর্ক নাই। এইগুলা গভর্নমেন্টের স্কিমের উপরে, গভর্নমেন্টের scheme. MLA border রোডসের অনেক কাজ আছে, বিভিন্ন কাজ আছে, সেগুলা কাজ তো কংগ্রেসের সময় হয়েছিল। উনামগ্রামে 10 লক্ষ টাকা বেনুদাই মাতিয়া দেয়া মাতেরতা এহানেই শ্রেষ্ঠ এমএলএগো বুলের। তা যে পথগদে আটিয়া আইলাং পথগতে মণিলাল গোয়ালাই দেছেগো। উনামগ্রামর রাস্তা মণিলাল গোয়ালার দেওয়া, যে মণ্ডপে আমরা মিটিং করছি এটা মণিলাল গোয়ালার দেওয়া, এই গ্রামের শ্মশান যেটা এটাই মণিলাল গোয়ালার দেওয়া। তাইলে এমএলএ কৃষ্ণেন্দু পাল 10 লক্ষ দিয়া যদি সর্বশ্রেষ্ঠ বিধায়ক হয়, তাইলে যে রাস্তা দিছে, মন্দির দিছে, বিষ্ণুপ্রিয়া মণিপুরী ডেভেলপমেন্ট কাউন্সিল দিছে, বিষ্ণুপ্রিয়া মণিপুরী 149 শিক্ষক দিছে, সেই কংগ্রেসকে আপনারা কিভাবে তুলনা করতেছেন? কংগ্রেসের সময় কাজ হয়েছে না সেটা বলা যায় না, কাজ হয়েছে। প্রত্যেক গ্রামে গ্রামে আমরা কাজ করেছি। গতিকে জাতীয় ব্যাপারে 10 বছরে সেন্ট্রাল ওবিসি দেয়া নারলা এক বিমল মন্ত্রী, নিজের জাতিভাই মন্ত্রী হওয়ার কারণে বিমল সিংহ যে প্রজেক্ট নিয়েছিল সেন্ট্রাল ওবিসি ত্রিপুরাতে, বামফ্রন্ট সরকার তা ইমপ্লিমেন্ট করলো বামফ্রন্ট সরকারের মন্ত্রী বিজয়লক্ষ্মী সিনহা। সর্বকালের সর্বশ্রেষ্ঠ মন্ত্রী বিধায়ক যদি কৃষ্ণেন্দু পাল হইয়া থাকে, তাহলে 10 বছরে কেন আমাদের সেন্ট্রাল ওবিসি হলো না? এবং নির্বাচনের প্রাক মুহূর্তে রাসলীলাতে বিভিন্ন জায়গাতে এনে সংগঠনের পদবি দিয়ে বিষ্ণুপ্রিয়া মণিপুরীদেরকে বোঝানো হচ্ছে। ত্রিপুরা রাজ্যে বামফ্রন্ট সরকার যদি সেন্ট্রাল ওবিসি দিয়ে থাকে, তাহলে 10 বছরের বিজেপি সরকার কেন দিল না? হিতেশ্বর শইকীয়া তো সেন্ট্রাল ওবিসি, তখন তো এই প্রবলেমটা ছিল না। হিতেশ্বর শইকীয়া তো state OBC declare দিল, তরুণ গগৈ 13 নম্বরে দিল। অতএব এমএলএ আগর কামহান, মন্ত্রী আগর কামহান হুদ্দা সড়ক হংকরানি, মানু নুয়ারাইলে পয়সা দেনি, উহান এমএলএ মিনিস্টারর কামহান নাগই। এমএলএ মিনিস্টার যেগরাং রূপা কামাই নিয়াম করেছে, ঔ ডোনেশন নিয়াম দিতই। যেসাদে লাল বাহাদুর শাস্ত্রী ডোনেশন না দেছে, তরুণ গগৈ ডোনেশন না দেছে, অনেস্ট মন্ত্রী, অনেস্ট বিধায়ক কখনো বেশি ডোনেশন দিতে পারে না। যাদের কাছে কমিশন বা ইনকাম বেশি, সে ডোনেশন দেয়, স্বাভাবিক কথা। কার্তিক সেনা সিংহ তো বিধায়ক না হয়েও তো অনেক ডোনেশন দিতেছে, বিধায়ক হওয়ার আগেও তো কার্তিক সেনা বহুত ডোনেশন দিতে, তার কাছে টাকা ছিল। কার্তিক সেনা তো এলআইসি করে, বিজনেস করে টাকা বানিয়ে সেটা বিলিয়েছিল। তো একজন মন্ত্রী বিধায়ক কি বেমার হলে টাকা দেওয়াটা কি মন্ত্রী বিধায়কের কাজ? জাতীয় স্তরে জাতির জন্য কি কি করেছে, সেটা একবার চিন্তা করা উচিত। মাইমাল উন্নয়ন পরিষদ তরুণ গগৈ বানিয়েছিল। পাথারকান্দিতে কি মাইমাল নেই? মুসলমান মাইমাল জনগোষ্ঠীর জন্য তরুণ গগৈ মাইমাল উন্নয়ন পরিষদ গঠন করেছিল। এসটি উন্নয়ন করেছিল, এসটি উন্নয়ন পরিষদ গঠন করেছিল। নাথ উন্নয়ন পরিষদ গঠেছিল। পাথারকান্দিতে কি শুধু বিষ্ণুপ্রিয়া মণিপুরী উন্নয়ন পরিষদের মানুষগুলাই কি পাথারকান্দিবাসী? বিষ্ণুপ্রিয়া মণিপুরী ছাড়া আমি তো বিধায়কের সঙ্গে কোনোদিন মাইমাল উন্নয়ন পরিষদের কথা শুনি না, নাথ যোগী উন্নয়ন পরিষদের কথা শুনি না, এসসি উন্নয়ন পরিষদের কথা শুনি না, এসটি উন্নয়ন পরিষদের কথা শুনি না। পাথারকান্দি শুধু কি বিষ্ণুপ্রিয়া মণিপুরীরাই বিজেপি? বিষ্ণুপ্রিয়া মণিপুরীদের এত ভয় কেন? বিষ্ণুপ্রিয়া মণিপুরীদেরকে ওবিসি স্টেট লেভেলের পদবি দিতেছে। বিষ্ণুপ্রিয়া মণিপুরী একজনকে নিয়ে স্টেট লেভেলে, আরে ওবিসি তো শুধু বিষ্ণুপ্রিয়া মণিপুরী না, হিন্দুস্তানিত কি ওবিসি নেই? আমি তো ওবিসি বোর্ডের চেয়ারম্যান ছিলাম কংগ্রেসের সময়। তাইলে সমগ্র গোয়ালা জাতি তো ওবিসি, সমগ্র কানু জাতি তো ওবিসি, হাজাম জাতি তো ওবিসি, সাহু জাতি তো ওবিসি, লোহার জাতি তো ওবিসি। আমাদের পাথারকান্দিতে কি ওবিসি মানুষের অভাব আছে? বাগানে ঢুকেন না। শঙ্কর প্রসাদ লোহার আমার ওবিসি বোর্ডের মেম্বার ছিল, যমুনা সাহু, শচীন সাহুর মা আমার ওবিসি বোর্ডের মেম্বার ছিল, মতি চান্দা ওবিসি বোর্ডের মেম্বার ছিল। আর বাঙালি জাতিতে তোমার মৎস্যজীবী, মৎস্য সম্প্রদায়, বারজীবী সম্প্রদায়, দত্ত সম্প্রদায় প্রচুর ওবিসি আছে। তাহলে শুধু বিষ্ণুপ্রিয়া মণিপুরী OBC, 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 OBC বলে মন্ত্রী ঘুরতেছে, বাকি ওবিসিগুলা কোথায় গেল? তাই পাথারকান্দির যে বিজেপির যে সংগঠন, বিভিন্ন কিছুতে এক সম্প্রদায় নিয়ে মন্ত্রী ব্যস্ত, বাকি সম্প্রদায়গুলার কি প্রয়োজন নেই? আমি তো কোনোদিন দেখলাম না মাইমাল সম্প্রদায় নিয়ে ঘোরাফেরা করতে। মাইমাল উন্নয়ন পরিষদ কি তরুণ গগৈ গঠন করে নাই? এবাকা এমএলএগই, মিনিস্টারগই তা হারপার যে আগামী নির্বাচনে তা হারের। কিয়া হারের তা? বিষ্ণুপ্রিয়া মণিপুরী ভোট আকখান শেষানি মানে দুহান শেষানি। আমার 26,000 ভোটে যদি 15,000 ভোট আমি যদি কংগ্রেসর পক্ষে আনিয়ার, তাহলে 15,000 ভোট মানে 30,000 vote minus. 30,000 vote minus অইলে যে মানুষ 2,000-এর নিচে, 3,000-এর নিচে যে মানুষটা জিতেছিল, সেই মানুষটা 15,000, যদি বিষ্ণুপ্রিয়া মণিপুরী 10,000-ও সরে, 5,000-ও যদি সরে, বিজেপি রিটার্ন করতে পারবে না। বিজেপি কিভাবে রিটার্ন করবে? বিষ্ণুপ্রিয়া মণিপুরীরা অতীতে দেবেন সিনহাকে 1200 ভোট দিয়েছিল, তার জন্য তো বিজেপি রিটার্ন করেছিল, নাহলে তো দেবেন সিনহা এমএলএ। এত 10,000, 20,000, 25,000 ভোটে তো কৃষ্ণেন্দু পাল এমএলএ হয় নাই। শচীন সাহু তো জিতা ক্যান্ডিডেট ছিল, কিভাবে আবার একটু ভোটের ব্যবধানে? তাইলে এই বিধায়ক তো হারা, 2026-এ শুধু বিষ্ণুপ্রিয়া মণিপুরীর 10,000 যদি সরাইতে পারি, শেষ খেলা। তাহলে আমি যদি 10,000, 15,000 যদি সরাইতে পারি, তাহলে আমাদের খেলা শেষ। এ সহজ খেলাহানাত আমারতা দিসপুরে ফৌকরানির এ সুযোগ এহানাত সমগ্র আসামে এবাকা কংগ্রেসর হাওয়াহান চলেছে এহানাত আমি যদি ঐক্যমঞ্চত না ফৌয়ারগা, বিষ্ণুপ্রিয়া মণিপুরী ঐক্যমঞ্চগ যদি না দেহুয়ার, তাহলে হিন্দুস্তানি বেইবুনি কোন সাহসে আমারাং আইতাইতা? কোন সাহসে মুসলমান আইতাইতা? কোন সাহসে বাঙালি আইতাইতা? গতিকে আমারতা বিরাট জনসভার প্রয়োজন। বিষ্ণুপ্রিয়া মণিপুরী ঐক্যমঞ্চ, এই ঐক্যমঞ্চে বিজেপি থাকবে, কংগ্রেস থাকবে, সিপিএম থাকবে, সব থাকবে। এটা রাজনৈতিক সংগঠন নয়, এটা একটা জাতির আত্মসম্মান, আত্মরক্ষার অধিকারের সংগঠন। তার নাম দেওয়া হলো বিষ্ণুপ্রিয়া মণিপুরী আন্তর্জাতিক ঐক্যমঞ্চ। যারা যারা বিজেপির পদবীতে আছে, বিজেপি যদি বিষ্ণুপ্রিয়া মণিপুরীকে টিকিট দেয়, তখন আপনারা কাজ করেন, ঠিক আছে। কিন্তু কংগ্রেসে যেহেতু বিষ্ণুপ্রিয়া মণিপুরীদের পক্ষে এইবার, আপনারা তো একজন যদি বাঙালিকে যদি টিকিট দেয়, বাঙালিরা অটোমেটিক্যালি বাঙালি ক্যান্ডিডেটকে ভোট দেবে। না হলে কিভাবে এই কমলাক্ষ পুরকায়স্থ উত্তর করিমগঞ্জ থেকে নির্বাচিত হয়? সোজা কথা। তো বিষ্ণুপ্রিয়া মণিপুরীরা সব আত্মবিসর্জন দিয়ে কেন দল করবে? দলকে দাবি করো যে বরাক উপত্যকার 15টি সিট থেকে একটি সিট কমানো হলো। বিজেপি আমাদেরকে 15 থেকে 16 দেওয়ার কথা ছিল, জনসংখ্যা বাড়তেছে, তো কনস্টিটুয়েন্সি বাড়ার কথা ছিল, তার মধ্যে কেটে সবচেয়ে হত্যা করা হলো আমাদের শ্রীভূমিকে, করিমগঞ্জকে। কারণ করিমগঞ্জে আমাদের পাঁচটি সিট ছিল, এখন আমাদের চার। তারপরেও আমরা বিজেপিকে যদি বলি আমাদের করিমগঞ্জের সুরক্ষা, করিমগঞ্জের প্রিয় পার্টি, তাহলে আমাদের তো পাঁচ থেকে ছয়টা বিধায়ক হলে তো আমরা আরামসে পাথারকান্দি, লোয়ারপোয়া এই এরিয়াত যদি থাকে, তো এখান থেকে একজন জনপ্রতিনিধি আমরা পাতাম। একটা জনপ্রতিনিধি বাড়লে কত কোটি টাকা বরাক উপত্যকার লাভ হতো। তো এমত অবস্থায় যে পার্টি আমাদের ক্ষতি করেছে, আমাদের বিধায়ক সংখ্যা কমিয়েছে, সেই পার্টিকে আমরা আবার শহরভিত্তিক বিধায়ক সংখ্যা বাড়ানো, সেটা আমাদের উচিত নয়। আমি বলতেছি, আমরাও চাই আমাদের এক জনপ্রতিনিধি। যদি বিজেপি আমাদেরকে সম্মান দিত, আমাদেরকে টিকিট দিত, দলীয় সংগঠনের পদবি দিয়ে লাভ নেই, পদবি দিয়ে কি করবে? যদি দিতে হয়, বিধায়ক পদ দেন, রাজ্যসভার সদস্য দেন, এমপি দেন। দেওয়ার উপযুক্ত মানুষ কি নেই এই সমাজে? মেইতেই মণিপুরী সমাজে কি উপযুক্ত মানুষ নেই? ট্রাইবাল মণিপুরী, ট্রাইবাল মানুষদের মধ্যে কি উপযুক্ত মানুষ নেই? সবকা সাথ সবকা বিকাশ যদি হয়, তাহলে পাথারকান্দির 10,000-এর উপরে ট্রাইবাল জনসাধারণ, তাদের কি পেল? হ্যাঁ, কংগ্রেসের সময় আমরা পাথারকান্দি থেকে দারুলমণি হালামকে আমরা চেয়ারম্যান বানিয়েছিলাম। আমরা চাই সবকা সাথ সবকা বিকাশ, সব জাতিগোষ্ঠী উন্নতি হোক। পাথারকান্দিতে এখন আমরা যে অবস্থাটা দেখতেছি যে বিষ্ণুপ্রিয়া মণিপুরীরাই একমাত্র বিজেপি, বিষ্ণুপ্রিয়া মণিপুরীদের চেয়ারম্যান, বিষ্ণুপ্রিয়া মণিপুরীদের ওবিসি পদ, বিষ্ণুপ্রিয়া মণিপুরীদের স্টেট পদ, বাকিগুলা পাথারকান্দিতে কি বাঙালি জাতির মধ্যে উপযুক্ত মানুষ নেই? পাথারকান্দিতে কি হিন্দুস্তানির মধ্যে উপযুক্ত মানুষ নেই? পাথারকান্দিতে মাইমাল জনগোষ্ঠী থেকে উপযুক্ত মানুষ নেই? শুধু বিষ্ণুপ্রিয়া মণিপুরীকে হারানোর জন্য, বিষ্ণুপ্রিয়া মণিপুরীদেরকে উপরে উঠাইয়া জাতির মধ্যে দরবার সৃষ্টি করার যে পরিকল্পনা, সেটা আমরা সহজভাবে বুঝা উচিত। কারণ আগামী নির্বাচনে কংগ্রেস দল থেকে গৌরব গগৈ এই মাইক্রোস্কোপ কমিউনিটির থেকে টিকিট দেবে। কারণ উনার বাবা এই সমাজকে ভালোবেসেছিল, এই পাথারকান্দিকে ভালোবেসেছিল। অতএব আমি সবাইকে অনুরোধ রাখছি, হাব্বিরে অনুরোধ করুরি, আমি কয়েকদিনের মধ্যে দিন ঘোষণা করতাঙাই। আন্তর্জাতিক বিষ্ণুপ্রিয়া মণিপুরী ঐক্যমঞ্চ বিরাট অধিবেশন আহান অইতই পাথারকান্দিত, যেহানাত বিষ্ণুপ্রিয়া মণিপুরী এক অইলা আওয়াজ এহান দিসপুর এবং দিল্লিত ফৌনি, আমার ক্যান্ডিডেটগ টিকিট পানা অহান লেপনি এবং জিঙানি অহানও লেপনি। এবাকা হাওয়াহান পরিবেশহান নিয়ামপারা হবা আসে, আমি খবর পেয়ার। আমার যেতা সমাজর দলাদলিত আসি উতা বাদে ইয়াং জেনারেশন এহান নিয়ামপারা উত্তেজিত আসি এবং আকাঙ্ক্ষিত অইয়া আসি। নিউ ভোটার্স তারার নির্ণায়ক ভূমিকা নেবে। যুব সমাজ আমাদের পক্ষে আছে। যুব সমাজে কিচ্ছু জানে না। যুব সমাজে একটাই জানে, আমাদের লোকেল, ভোকেল, আমাদের সহজ সরল গ্রামের কৃষক সন্তান। ও পাথারকান্দি নির্বাচনে মুখ্য ভূমিকা যুব সমাজরাং থারগ। তে যুব সমাজর এ আহ্বান এহানাতে আমার নিঙল বেয়াপা যেতা আসি, অরুণোদয় স্কিম, বিভিন্ন স্কিম, উতা যেতা পেইলাই উতা কংগ্রেস আইলে আরাকউ বাড়তই। তাই বুলিয়া কংগ্রেস সরকারগ আইলে অরুণোদয় কাটতাই, থৌ দেনা বন্ধ অইতই, কোনো জিনিস আহান পেয়া হদিলে উহান বন্ধ না। উতা অইলেতে কংগ্রেস আমলে পাসি চাকরিতা বিজেপি নিকালাইলাইস। কংগ্রেস আমলে পাসি ইন্দিরা আবাস উতা বাগিয়া বেলাইস। সরকারি স্কিম আহান যেহান পেইলাই, পেইলাই লমই। তাই বুলিয়া কংগ্রেসে ভোট দিলে অরুণোদয় কাটতাই, ইন্দিরা আবাস কাটতাই, উহান কোনো জিনিস আহান দিলে কাপাকাপি নঅর, ডর না পেইবা। এবং নিজর বিচার বিভাগল আমার জাতীয় চেতনাহানাত যেতা যেতা ডরপারাই ঘরে বইয়া থাই। নীরবভাবে আমি বুক ফুলিয়া উবা আসি। রাজনীতি করানির প্ল্যাটফর্ম উহানাত রাজনীতি না করিয়া রথযাত্রাত রাজনীতি, রাসলীলাত রাজনীতি, সাধু বাবার উৎসবে রাজনীতি। এসাদে অন্যায়তে কয়দিন সহ্য করতাঙাইও? গতিকে অন্যায় প্রতিবাদ করানি অইল আমার রাজে। ওপেন মি প্রতিবাদ করলু। সমগ্র যুবক মোর পক্ষে আসিলা। উদিনেই মণিপুরীর অপিনিয়নহান পরিষ্কার অইল। কুংহান, যদি ঔদিন উহান জনসমর্থন মোর পক্ষে নেই অইলইস, আজি মিনিস্টার আগর গসানাত মালঠেপে রাজনীতি না করিও বুলিয়া মাতানির পরে যে জনসমর্থন আর হাওয়াহান সৃষ্টি অইল, উহানি প্রমাণ করিল 2026-এ বিষ্ণুপ্রিয়া মণিপুরী যুব সমাজ ইমা ইন্দল বেয়াপা বেইবুনি কার পক্ষে জিতাইগা উহান। হারপেয়ার, ঈশ্বর বুলিয়া আছে, ওই দিন আহান বিচার করতই যে রথহানাত বিধায়কগর ফটো টাঙানি, মন্দিরে বিধায়কগর ফটো টাঙানি, রাসলীলা বিধায়কগই রাজনৈতিক লেকচার দেনি, সাধু বাবার বিধায়কগই তার দলহান লয়া রাজনীতি, এহানর বিচারতে সাধু বাবা একদিনতে করতই নাই। সাধু বাবা যদি হত্যুম অইয়া থার, আগামী নির্বাচনের পরে সাধু বাবার উৎসবতে ভোটর পরে অইতইও নাই। হায়, নাম সাপি দিয়া, হারৌ হারৌ অইয়া বৈষ্ণবরে ফুলর মালা দিয়া আমি সাধু বাবার উৎসব করতাঙাই। রাখাল দেববর্মার ফটো টাংতাঙাই, তনুবাবুর ফটো টাংতাঙাই, সাধু বাবার উৎসবে তনুবাবু ও সাধু বাবার পৈলাকার শিষ্যগ, প্রতাপগড়রগ, রাখাল দেববর্মা ও পীরগ, পুণ্ডরীকাক্ষ ইগার ফটো আমি রথে টাংতাঙাই, রাধারমন বানার্জির ফটোহান আমি টাংতাঙাইতা উনামর রথহানাত, টাঙালকৈ রথহানাত টাংতাঙাইতা পুণ্ডরীকাক্ষ ইগা খালপারত। কচুবাড়ি রথহানাত টাংটাঙাইতা সুদেষ্ণা, জামিরালা রথহানাত থাইতইতা রামগোপাল এইগা, উনামর রথহানাত থাইতইতা আমার ডাকুলা অজা গকুলচান, নালিবাড়ি রথহানাত থাইতইতা রাধামোহন সিংহ। নালিবাড়ির মানুতে রাধামোহনরল ডাঙরিতাং নাই। সমস্ত জীবনহান কংগ্রেসি করিয়া গেলগা এবং সমস্ত মণিপুরী সমাজর শ্রেষ্ঠ লেরিক উলাং। বীন ঠাকুর এইগা জনমহান কংগ্রেসি করিয়া গেলগা, যেগই বিখ্যাত বীন ঠাকুর বুললে হাব্বি হারপেইলা, তার ফটো হে টাংটাং নাই। এসাদে পরিবেশ আহান অইতে গেলেগাতে আমার মতো সমাজ সচেতনমূলক মানুয়ে যে করে বেরিয়া থসি বিধায়ক করে লয় আমি ওহান করে পারতাঙাইতা নাই। অতএব জাতহান বেসানিতে 10 বছরে বেশিয়া হদেইলাং নাই, এবাকা জাতহান চিন্তা করানির পালাহান নাই। এটার জবাব লনার পালাহান নাই। বিধায়ক উন্নয়ন তহবিলর হিসাব লয় মণ্ডল প্রেসিডেন্টগরাংত। আর সাধু বাবার রাজনীতি যেটা করলা, রথে যাত্রায় পয়সা দিয়া দিয়া এমএলএর ফটোলো যেটা আটলা, উতার হিসাব লনার পালাহান এবাকা। অতএব ঐক্যমঞ্চ যেগ, এগ সামাজিক ঐক্যতা, রাজনৈতিক সচেতনতা, স্বাবলম্বী, আমার মানুরে স্বাবলম্বী, অর্থনৈতিক স্বাবলম্বী করতে গেলেগাতে এমবিএ মানু আগ লাগের নাই, বিজনেস মাইন্ডর মানু আগ লাগের নাই। কন্ট্রাক্টারি মানুলো, বিজনেস মোটিভ নেই মানুলোতে আমি তো কিসাদে চলতাঙাইতা। অতএব এরে ক্ষেত্রে হাব্বিয়ান আগবাড়ানিক আমি ভক্তি কাত করুরি, ভবিষ্যতে বারো টটরতাঙাই। আন্তর্জাতিক বিষ্ণুপ্রিয়া মণিপুরী ঐক্যমঞ্চ যেগ গঠন অইল, এগ হাব্বিহানে আগবাড়িয়া এগরে সহযোগিতা করি আগবাড়িক, এহান মাতিয়া হাবিরে ভক্তি কাত করিয়া বিদায় নেউরি। রাধে রাধে। আমার সংঘ করলাম, আমার সংঘ।